อุ้ย แต่ละมื้อแต่ละเว็นพี่น้องเอ้ย สิออกไปไสก็ยาก ขนาดสิถ่ายคลิปอิหยังก็ยาก ฝนตกปากเซนี่ ตกคู่มื้อเลยเด้ ตั้งแต่ข้อยยังบ่ทันมาแต่บ้านทุกคนเนาะ สลิปบ่แห้ง เบิดสลิปใส่ สลิปก็บ่แห้ง เอาสลิป ส่งสลิปไปตาก เอากางเกงในไปตากก็บ่แห้งเนาะ ใส่สลิปเก่ามานี่ 3 มื้อแล้วทุกคน ตั้งแต่ลงมาแต่สะหวันนะเขตนี่ ใส่กางเกงในตัวเก่านี่ 3 มื้อจ่อยเลยนี่ โอ้ย ลำบากขนาดจังวะ ใครแน่ว่าข้อยซื้อรถทันทุกคนเนาะ ใครแต่ว่ามีรถใหญ่ เพราะว่ามันก็พอได้แก้ไขคือจังซี่ ฝนตกฝนฮ่ำจังซี่ เฮาก็ไปไสก็ได้สะดวกแหน่หั้นนะ คันขี่รถจักรก็ขี้คร้านเฮาจักไปไสพุ้นล่ะนี่ ขี้คร้านเฮาจักออกแต่ห้องทุกคน ก็ยังดีเนาะนั่นน่ะเนาะ แม่น ตอนนี้กำลังสิลงตลาดทุกคน คิดอยาก มีไผคิดอยากคือกันอยู่บ่ทุกคน คิดอยากปิ้งกบ ปิ้งกบตำบักถั่ว แล้วก็ แจ่วผง แจ่วกบ แจ่วกบ ป่นผง แบบป่นผงอะนะเขาเอิ้น ป่นใส่ขิง ใส่กระทงกระเทียม ใส่เนาะ หอมบั่วเนาะ หอมแดง โอ้ย ข้าวเหนียวคุยนะทุกคน ข้าวเหนียวเขาเลย เพราะว่าช่วงยามฝนคือจังซี่นี่ ต้องเป็นเมนูกบเขียดหรือว่าปลาทุกคน แต่หากว่าอยู่แถวบ้านนอกเฮานะ แต่นี่อยู่ในเมืองเฮาก็กินได้คือกัน บ่จำเป็นต้องอยู่บ้านนอกเนาะ แต่ว่าเฮาต้องลงไปหาอยู่ตลาดนะ มีบ่ มี ข้อยไปเลาะมื้อนั้นก็มีอยู่ เพราะว่าเห็นเอื้อยมื้อนี้เราไปซื้อว่ามาซื้อก่อน เราว่าบ่มีกบ มี กบน้อยทุกคนเนาะ ปิ้งกบน้อย พอดีมันสวดสวด แล้วก็มาตำ ตำ หิวข้าว ใส่ขิง ใส่กระเทียม เฮาก็ไปหมกก่อน หมกกระเทียม หมกหัวหอมแดงนั่นนี่ แล้วมาตำ ตำ แล้วก็ตำบักถั่วนำ แล้วก็กินปิ้งกบนำ โอ้ย ไปทุกคน เดี๋ยวสิพาลงตลาดนำกัน นี่คือจะเห็นเลยนี่ ฝนตกอยู่เบิดมื้อเบิดเว็น ครึ้มฟ้าครึ้มฝนนะนี่ ก็คิดย้านอยู่ คันแม่นฝนตกแฮงจัก 2-3 มื้อเรียนอีกนี่ ก็ย้านน้ำท่วมอยู่ปากเซนี่ เนาะหน่อย น้ำคลองขึ้นเต็ม ฝั่งแห้งนะ ตอนนี้ข้อยขี่เลาะเส้นแคมคลองอยู่ทุกคนเนาะ น้ำคลองขึ้นป๊อแบบว่าขนาดเลยนะ คันเขาบ่เฮ็ดกันเจือนก่อนนี่ โอ้ย เรียบร้อย ท่วมแล้วบัดนี้ ท่วมแล้ว บ่ยัง ข้อยว่า แต่คิด เฮ็ดกัน เฮาเนี่ยมาแต่บ้านเจ้าเห็นบ่ อยู่ในซบเซฮะ เห็นบ่ น้ำขึ้นบางแห่งหนึ่ง โอ้ย 3-4 ปีแล้วเด้บ่ได้ท่วม นั่นแหละจังหวะ 4-5 ปีแล้ว ไปทุกคนไปลงตลาดหาซื้อกบ หรือก็ โอ้ คันเป็นไปได้ซื้อข่ามานำ ข่าอ่อน กินกับ โอ้ย ไป ถ้าเบิ่งนำกันทุกคนเนาะ ถ้าชมนำกันว่าสิเป็นจังใด ฝนก็ตกเนาะ โอ้ย รถ เห็นอยู่ ฝนตกการสัญจรก็ลำบากนะทุกคนเนาะ มาตลาดก็หาบ่อนจอดรถก็ทั้งยาก โอ้ย ย่างๆ หน่อย ไปทุกคน หาซื้อกบก่อน กินบ่ข้าวก่ำ กิน ออกมาก่อน ไปซื้อ ฝนตก ฝนตก โอ้ แถวนี้ คิวไก่เงี้ย ห้อยหัวลง โอ้ เสียงตู้หึมๆ เลยทั้งนั้น หายแบะ โอ้ย โอ้ย เกือบหัวแตก พลาดลงนอกหัวนอกพื้นนิดนึง เต้นนำ เต้นนำแม่ นี่ น่า ซื้อที่ใช่ว่าก๋วยจี่เหรอ เต้นนะแม่ เออ เอาไปเอาขายก๋วยจี่ใช่ปะ ทางออกบ่ นี่แหละแม่ค้าอารมณ์ดีของเฮานะทุกคนเนาะ เติมน้ำลายที่ เติมน้ำลายที่หน่อย เอากลัวแล้วเนาะ เออ ได้เป็นได้ มาเอาเงินสดนำเอื้อยเพิ่นเนาะทุกคน เฮาบ่ได้กดเงิน ว่าเอื้อยเฮาก็เป็นคนรู้จักฮักแพงกันหั้นนะ เอื้อยเป็นคนมักม่วนขนาดนะ นี่ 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 เฮ้ย เบิ่งก่อนที่ เอาไป บักถั่ว บักถั่ว นี่บักถั่วงามมาเลย อ้าว แต่บักถั่วงามขนาด มัดเท่าไหร่นี่แม่ มัดละ 10 มัดละ 10 โล 10 โล 10 โล ก็หันมาเท่าไหร่ มันจะหันก็ได้ ตำเศษ มัดเท่าไหร่ตัวน่ะ เอาสองมัด มัดหนึ่งก็พอ ซื้อไปยังสองมัด เอามัดหนึ่งก็ได้ พอดีแหละ อากอยกับอาริตาก็อยู่ในห้อง กินข้าวนำกันเลย มัดหนึ่ง เอ้ย ฮะ โอ้ เห็ดปวกหน่อย เห็ดปวกหวานเฮาเด้อ เห็ดปวกแดงเนาะค่ะ จะได้ได้ขาย ขายจะได้ มัด 8,000 เอามัดหนึ่ง ขาอ่อนเป็ด อ๋อ อ่อน ขายอย่าได้เห็ดปวก หน่อข่ากินกับป่นกบ เอาดอกเห็ดปวกนะ มื้อกินนี่ก่อน แม่จะกินเห็ด เห็ดมันเห็ดบ้านเฮาแหละ แซ่บ แซ่บ เนย เนย เดี๋ยวอีกไหมนี่ ขายจะได้ดิ เอากล่องหนึ่งไหม กล่องเท่าไหร่ 5,000 ซื้อซอยแล้ว กินกับหยัง ป่นกบ โว้ย ปิ้ง ป่นหยังก็ได้นะ เขาสิกินกับปิ้งก็ได้ แม่เอากล่องหนึ่งแม่ นี่ อันนี้ดอกหมากลิ้นไม้ นะ พอแล้ว เอาไปขายรถ กินบ่เบิดดอกเฮา พอแล้วไม่ พอแล้ว พอแล้ว เอาไปขายรถจ้ะ ไม่เท่า พอแล้ว พอแล้ว เอาไปขายรถ ไปหาบ่อีกไหมเนาะ แม่ตูดไม่ใช่คนค่ะ อุ้ย ไปหาไหม ซื้อซอยแม่เฒ่ากันทุกคนเนาะ เลย จ่ายแม่เฒ่า มื้อนี้อยากกินอาหารแบบบ้านๆ เราๆ คิงบ่ มันน่าจะได้กบตัวใหญ่เลยนะ หน่อยเถอะ เอาก่อน เป็นโล หือ เฮาก็บ่เป็นโล เฮาก็เอาบ่ เฮาโล เอาครึ่งโลก็ได้ เอาโตส่ำนี้บ่ เอาโตใหญ่ๆ นี่แหละ นั่นแม่ โลเท่าไหร่เด้ 150,000 เอาส่ำปิ้งมาหนึ่งก็พอนะ เอาครึ่งโลมาค่ะ หลายคนบ่ อย่าเอาเลย เอาปิ้งกันเลย โอ้ กบแพงเนาะ ยามนี้ก็เนาะ ได้แต่ 150,000 บ่ ได้แต่ 150,000 เท่าไหร่หาซ้ำ ครึ่งโลเหรอวะ เป็นแม่นี่สั่งมาแต่ไกลๆ กิโล 120,000 ครึ่งโลเท่าไหร่ 75 มาเท่าไหร่นะ เจ้าป้า เลยเด้ ว่า 200,000 หรือว่าถือ มันมีอีกสมองไหมเนาะ เออ ก็ได้เจ็ดซื้อมาเลย เจ้าพญาตลาดเด้อ มันใกล้แล้ว ซอยทั้งนั้น ซอย 1 ซอย 2 สิออกแล้ว เจ้า เท่าไหร่ฮะ ซอย 5 มาหาสามมา 10 กว่าดอก สามมา 10 ก็เฮาเงินอันนั้นให้เราเด้ 75 75 มันบ่พอ เออ เก้าทอน 90 เข้าใจบ่ นี่ ขอบคุณค่ะ ไป ซื้ออิหยังมาฝากตำใส่เรียกว่า สิมีหยัง มีแต่ หอมป้อม ป่นผงนั่นแหละ เออ แล้วก็พวกหอมแดง หอมกระเทียม มาเฮ้ย ซื้ออันนี้นี่ บ่ได้ใส่นะกระเทียม ใส่แต่ว่ามันจะหอม กระเทียม กระเทียม ป๊าด ตัวเห็ดปวกขนาดเลย มัดเท่าไหร่นี่ 5,000 มัดหนึ่งพอ มันหลายอย่างใส่กันจังแซ่บ บ่ อ่ะ แม่ นี่เด้ 70,000 70,000 บ่ นี่เงิน นี่บ่มีใบแสน 70,000 จะให้ เอาส่ำ 5,000 ก็ได้ อ้าว เงินข่อยนี่ จะเบิ่งตี้เงินข่อยบ่มีเอาใบแสนพุ้น ใบแสนข่อยอยู่พุ้น เออ เบิ่งโลด นี่ 70,000 5,000 ก็พอ โอเค นี่แหละ นี่ พวกหาเขาพวกนี้ จะมัด มัด มัดเดียว มัดเดียว 70,000 เออ ยังอัน ตอนนี้เฮามาฮอดห้องทุกคนนะ กำลังเฮ็ดปิ้ง จัดเมนูเด็ดๆ มื้อนี้ โอ้ย คิดอยากแต่เฮิงเลยนะน้องหน่อย มื้อนี้ใส่เลยซะ เอาสีน้ำ อันนี้ขออนุญาตถ่ายใกล้ทุกคน ถ่ายใกล้มันสิติดเหลือง ปิ้งกบ แล้วก็ไปเฮ็ดป่น ปิ้งป่น แล้วก็ปิ้งกินกับตำบักถั่ว แล้วก็ได้อันส้มผักนำ โอ้ย ถ้าเบิ่งนำกันทุกคนเนาะ ก็เอาขิงใส่อีกเนาะ คือบ่ตำขิงก่อน ตำอะไร เนี่ย เขาซอยเอา ตำขิงให้มันแหลก จังแทงบัวธรรมดา ระยะมันบ่แหลกบ่ ใส่อีกเนาะ ขิงเนาะ เผ็ดๆ มันแซ่บเนาะ ใส่พอมีกลิ่นก็พอ ใส่หลายๆ มันก็เผ็ด มันบ่แซ่บ ไปใส่ นี่ทุกคน เอาสิป่นแบบแห้งๆ เนาะ ป่นผงตัวนี้ ป่นผงเพิ่นว่า แต่ก็ได้ส้มผักนำพี่น้อง ส้มผัก ส้มผักกาด ส้มผักซู นี่ ตัวนี้กับแกล้มทีเด็ด เป็นกับแกล้มนะ กินกับ อันนี้ก็สิตำบักถั่วนำ แล้วก็จะมียอดดอกขิงพี่น้องนี่เนาะ ตัวนี้ดอกขิง แล้วก็ข่าอ่อนพี่น้องนี่ เห็นบ่ ยอดข่าอ่อนนี่ แล้วก็ใบนั่น ข่าอ่อน แล้วก็หน่อไม้ ต้มหน่อไม้ แล้วก็เทดอกหมากลิ้นไม้พี่น้อง ดอกหมากลิ้นไม้นี่เฮาสิไปปิ้งก่อนเนาะ ปิ้งพอมันหยุบหน่อยหนึ่งพอดี โอ้ ให้มันแดดก่อน เอาแล้วก็ได้ พอดีแบบนี้ เพราะมันสู้แข้วนะ ใจเย็น ๆ สิได้เฮ็ดแล้วสิเอิ้นอากอยกับอลิตามากินนำ คำแสงเมือบ้าน คำแสง ซีมเบิ่งก่อนติ ใส่แป้งนัวอยู่ได้หาปิ้ง ใส่ปลาแดกนิดนึงบ่ อุ้ย พกเล็กน้อยโพด ดีแล้ว มันตำบ่ถนัดนะ ชิมดู โอ้ คันมีหน่อไม้ส้มตำใส่แห้งแซ่บเลยนี่ บ่ มาใส่หน่อไม้ส้ม ต้องซิมมันก่อนเนาะ ปิ้งกบตัวนี้ ปิ้งกบตัวนี้สิกินกับตำบักถั่ว ยังปิ้งอยู่ทุกคนเลย ให้เบิ่งหน่อยหนึ่งเนาะ ให้เบิ่งหลายบ่ได้ มันสิติดเหลือง มึงไปเยื้องไปหรอ มึงไปเยื้องบ่ เออ ไปเยื้องอยู่ตลาดบางยานี่ มา มา บัดนี้เรียบร้อยได้นี่ อันนั้นก็ป่นตัวนั้น อันนี้ส้มผัก ตัวนี้ส้มผัก อันนี้ตำบักถั่ว ตำบักถั่ว อันนี้ดอกกระเจียว ดอกบั่นโพงบ่ ดอกหยังซะ ดอกหมากลิ้นไหม้ เออ ดอกหมากลิ้นไหม้ ดอกหมากลิ้นไหม้ แล้วก็มี ผักหยังเว้ยอันนี้ อันนี้ยอดขิง ดอกขิง กินกับแกงหน่อไม้ ดอกยอดขิงก็กินแซ่บ ดอกขิง ดอกขิง บ่เอาข้าวบ่ โอ้ มักยอด เขาห้องยังอยู่ห้องเพิ่น ห้องนี่ มีวะ ข้าวเจ้าแต่ว่า อยู่ห้องพี่บ่แม่นบ่ แล้วก็ข่าอ่อน กูบ่เคยกินจักเทื่อ โอ้ย เขากินกับแกงหน่อไม้ บ่เคย กูกินแต่ข่าอ่อน นี่กินกับอันนี้เข้ากัน เขากินกับป่นนี่ แล้วก็หน่อไม้ต้มนี่ มันกินตลอด บ่ก็ได้นะตา ลิตาเอ้ย มันกระเทินแล้วบ่ อย่าบ่ดอก เบิ่ง ใส่มันก็ล้นกระโตกอยู่แล้วนี่ สิเบิ่งป่นหง โอ้ย หนังเขาถอดเลย สบายดี สบายดี เพิ่งเอาก้อยนะ สบายดีเด้อ เฮาก็สิได้กินข้าวนำกันทุกคนเนาะ เพื่อตัวสิโผล่มา 2 ปีเราบ่เห็นกันเนาะ คือว่า 2 ปี 2 อาทิตย์บ่ ฮอดบ่ โอ้ย กับเรือ สามเลย ว่าสาวหน่อย น้ำมันบา อันนี้ปิ้งกบตัวนี้ ป่นผง ฮะ ป่นผงกบ ป่นผงกบ ป่นแห้งค่ะเพิ่น บ่แม่นป่นน้ำ อะไรน่ะเตย แม่ผู้เฮ็ดหามันผงแห้ง เราเฮ็ดอะไรบ่ เราบ่ได้ใส่น้ำแม่นบ่ อันนี้ก็บ่ได้ใส่ อันนี้ก็มันเปียก พวกหอมนั่นนี่เด้ เขาใส่หัวผักบัวหลายโพด ป้ามันคือถั่วแตก มาเด้อ พ่อแม่พี่น้อง สู่ผู้สู่คนกินข้าวนำกันเด้อ มื้อนี้ แซ่บบ่ แซ่บๆ โลด เอาเครื่องมาหวานบ่ อุ๊ย ตัวเมือบ้านกับเผ็ดก็ สามบ่ เกือบเดือนนะ ได้ยังเนี่ย ไข่ อะไร ผัดเผ็ด มีส้มผัก ป่ะ บ่ได้กินป่นเขียดป่นกบนี่โดนเลย คืออยากนะ เห็นในเฟซก็เลยคืออยาก มึงก็มักแนวบ้านๆ เนาะมึงเนาะ หน้าคือว่าเกาหลีเกาหลีอยู่ มึงก็มักป่นกบป่นเขียด มื้อนี้ต่างเว้าความจริงเฮ้ย หน้าตาก็ผูกไปทางคนเกาหลีอยู่ แบบนี้ก็มีเนาะมึงเนาะ มักป่นกบป่วยมอย คักแล้วนะมัน ป้อเห็ดปวกลายนะ ว่าสิซื้ออยู่แต่ว่า แต่ว่าคิดอยากนี่ แม่จะหานะ ชวนออกไปกระตา เห็ดปวกปะ โอเค เห็ดปวกเดือน 8 เด้ ทั้งเห็ดปวกทั้งเห็ดละโงกออกพร้อมกัน ไอ้ตาได้ร้ายอยู่แล้วแต่งานเห็ดมันต้องออก ดีอยู่เนาะ กับปีนี้อ้อมหัวนี่มันบ่มีคนมาย่า พี่ใกล้มันอ้อมอยู่วะ พี่ใกล้มันอ้อม กำลังจุ่มบ่ บานเลย มันทั้งจุ่มทั้งบาน คันจุ่มมาเจ้าห้าบ่เห็นดอก แม่น มันตาลาย ทางข่อยนี่เห็น เริ่มสิสุดท้ายแล้วนี่เห็ดปวกนี่ ยังเดือน ซื้อ 9 ดักไว้ในตู้เย็น หนา มันจะเดือน 8 ได้เนาะ จ้อยก็ฝนตกลินแล้วก็เขาออกแล้วเขาย้ายจากมองก็แล้วบ่ได้กินแล้ว นั่งได้เห็ดปวกไง นั่งอยู่ ยามดำนาหรือว่ายามนี่ มันชีวิตยามดำนาเลย เข้าพรรษาแหละ เข้าใจบ่ เขาดำแล้วมัน ขาอ่อนจะเป็นครับ จะได้เนาะ เนื้อดอกมะลิใหม่อยู่ที่เด้อ อยากเดี๋ยวเด้อ เห็ดบัวเนาะ ขมหมกเลย กินกับแกงหน่อไม้ก็คักเด้ เมื่อคืนนี้มึงไปแล้วเมือบ้าน เมือบ้านซะหน่อย กูไปสตู หลิ้น ว่าอยู่ คำสีมันไปซะวะ กินเส้นดาดอีกดีหวาน หึ กินเส้นดาดดีกว่า หวาน แซ่บบ่ บ่คุ้มซ้ำ คนละเท่าไหร่คะ แสนเก้า มัน 500,000 229,000 เออ มึงจอยงานดองอีหลีเท่าใด กูก็บ่มีเฮ้ย เงินเดือนบ่ทันออก กูก็ให้มัน 200,000 มึงให้เลย 400,000 กู มา บิ๊กสาม บิ๊กสาม สอง ไล่ตามลำดับ อีต้นมัน เอาอยู่ อันนี้ก็อีต้นเว้ย บ่แม่นว่าอีต้นนะ แบบว่า อย่าแหละ อีต้นแล้วเว้ย เออ อีต้นแน่ก็แม่น ซอยกูเนี่ยเด้อเสี่ยวเนี่ย ให้ตัวใดก็เอา มันส่งมาก่อนนะ ส่งที่ว่าหามาก่อนโลด กูจะผูกแขนมื้ออื่นเด้อ ซอยกูเนี่ยเด้อเสี่ยว มันหั่น ตัวใดก็เอา บ่ได้ส่งมา เขากินอย่างนั้น มีแชทมา เคยกินแต่ตัวซุป บ่ ตอนนั้นจะว่าของดอกกระเจียว อันนี้หยัง ดอกข่า ดอกขิง ดอกขิง กินกับป่น เฮ้ย มันเป็นจานมา บักลีมันเอาเมียสามคนเลยเด้ เฮา เฮายังบ่ได้จักคนเลยเด้ บ่ สมมุติเฮาเอาเมียมันก็คูณสามเฮาก็ได้ สามเทื่อเฮาซอย เด้ มึงจื่อไว้เด้อ มึงผูกแขนมันสามเทื่อเป็นเงินเท่าไหร่ คูณสาม เนาะ บัดที่เฮาก็เอามาคูณได้บ่ได้ เออ แบบนั้นละ เรียกบวก คูณเอาบ่ คูณ บ่บวก คูณโลด กูย่านแต่ว่ามันอยู่บนเสี่ยว กูบ่ได้ไป บ่ได้ไป โอ้ กูก็อยู่ไฮ่อยู่นา ช่วงนี้ก็เงินเดือนยูทูบก็บ่ได้ บ่ถึงร้อยครับ ได้ลูกน้อยแน่เฮ้ย จังเอาไร กูถ้าเบิดลูกกูก็เบิดแล้ว ว่าอีก ไปบ่ได้อีหลีเสี่ยว หักแพงคือเก่าเด้อเสี่ยวเด้อ แล้วกูก็บ่จักละสิว่าแล้ว บ่มีอีหลี เอ้า กินข้าวกันทุกคนเอ้ย จับยากหลาย พอแล้ว นี่ ตำถั่ว มึงว่ามันสิเอาคนสุดท้ายบ่ โอ้ กูนี่อยากทะแม่งทะแม่งอยู่ กูบ่ปานใด บ่อยากปานใดบ่ 50 50 ว่าจะแจ้งเลยนี่ เนาะ ให้มึงหักเดียวเดี๋ยวนี้ คือว่าแล้วมันก็บ่เข้าใจกันเนาะ อยากอดทนบ่ได้หั่นแหละ บ่ได้ เฮาก็บ่ฮู้ทั้งฝ่ายหญิงฝ่ายชาย เฮาก็บ่ฮู้นำมันดอกว่ามันปะเมียหรือเมียปะมันหั่นนะ เพราะว่าเฮาก็ ย่านฝ่ายหญิง เฮาบ่ได้อยู่นำเขาเด้นะ ย่านฝ่ายหญิงโต้นไปก็พอแล้วได้นี่ กูย่านได้เดี๋ยวนี้ มันอยากไปแต่อยู่ผิด มันก็สิบ่ให้ไป มันอยากเมือบ้าน มันอยากไปสามเหลี่ยมมันว่า บ่ อยากปะบักดีอยู่คนเดียว อยู่ไกลเนาะ มันบอกมีก็มี ก็ค่อยไปหาเงิน แห่งไปนำยากอยู่ไกล ค่ารถค่าลางอีก โอ้ย บ่ไปดอกว่าเช่าซะ ว่าไอ้เนี่ย ไปหาน้ำตาออกเลย ตายแล้ว เอ้า เว้าพื้นเขาแล้วเด้อ สิได้ปิดคลิปก่อนเนาะ สินั่งเว้าพื้นบักลีก่อนทุกคน เอาไว้แค่นี้ก่อน เว้าพื้นว่าไง เขาถิ่มมันน่ะตายแล้ว หัวหมูเลย แต่เฮาก็บ่ทันเฮาตัดสินคนเฮาเนาะ เพราะว่ากูเห็นนำนะ เมียหาว่าอยากไปเฮ็ดเวียกอยู่ 3 เดือน เพราะว่าบ่ให้ไป เอาทุกคน ไว้ส่ำนี้ก่อนเนาะ พ้อกันใหม่คลิปหน้าเด้อจ้า มื้อนี้สาวน้อยเฮ็ดของอยู่ของกินให้กินเด้อ มื้อนี้เด้อ แซ่บ บ๊ายบายสาวน้อย บ๊ายบาย